권삼도 권상원 지혜 부르쳐주를 매고서 제비를 물러나간다 망령 그 물을 부르쳐 매고서 제비를 우리를 날라 망당산에 올라가 덤불을 붙잡고야 굴러진다 연기의 천이 소대기 부와도 제빈 그분 심우고 난 매우 자기 가치만 보아도 제일 그들 그 심은 나 쑥잡고야 어디를 갔다가 이제 오느냐 그 집으로 들어가지들 말고 내 그 집으로 오려무나